Hey, All India Radio, I zolani, people soul no. Don't jump people soul no at Zuan, Ting Sai Kotzantin, Ilongai Tang U. Ting sai khwa hi Mizoram chimchak Myanmar ram depa omania Lungley district chung Lungley atanga khochak zone omani Lungley atanga kalin na thiala tangin tuichang lui kan chhawin tarpho khoshi tekal tlangin tui phai lui kan chhole in Ting sai khen chhawani a Aizol lama tangin ser chip kyang ke chum kona veilama pengkha in kholai lung chekon Not van lai pai, lung kol le, cer lun tekal tlangin ting sai hi akal theyani. Ting sai hi tlang sang tak tak che vela omni in, ting sai chal tlang fit sanga zathum vela sang a om ani avangin, boruak thiang le zang khai nuam tak mai ani a. Ting sai khua hi ting le mau tam na mun, kho in tau del le taima tak khua ani a. He khua hi mi masa lar tak tak kho chua na mun ani. Abik takin, thule hlama shiat lo pisai ku tile pilal sang zuali sailo te kho chua nani in shiat a hlo pha em em ba ka lekha thiam tak tak chua na khuwa ani bok thing sai khotlang atanga han hoi vel hian chim lama phong pui blue mountain le a che vel tlang lungleng darzo mam te le lungpui tlang te mu thei an ni a chim chak lama myanmar ram lama phong pui tlang aya sang zo ka an soi Tan tlang le chiriang tlang lian pui pui te an lo lang le a khochak lama kan pi pu ten leitlung an lo ti chin len tlang dung don tlang te le tran tlang te an lo lang le boka mar lama purun tlang ngocha thatak mai ba ka lungrang tlang te sang tur zo tlang te a lo lang ngir khup boka zo bok sai rep tlang le lung lei tlang te thlengin khothlang lama alang thale rui boka lungleng thin mi te tan phei chuan lung tileng tu tur ram le tlang alang rui mai bokani tin thingsai hi chak lama chiao lui myanmar ram nen a in ri na lui lian tak mai ba ka chim lama chim tui pui thlang lama tui phai lui mar chak lama tui zol lui le chim chak lama nga cheng lui lian tak tak ten an hual bokani Thing sai kho patlun puke pa ku ngne na changin thing sai kho ming puchani lo ngai thateng ro re lawa lungke pho tanga lo chuka local thazel kha kita don kho kia khianin puro mun ko na oma chumia tang chon eta hen lo chukni om takin chen chon an saya tuna che lundaya om so so ta tang son thing sai a fa pa sam toya ai thang vunga an ti kha ko na si sam toya ni kum khwa maya aming takso ai thang vunga nya kha kha in dan ti ra tu ma thing sai tlang tlang sang thing sai ram tlang sang ber ta tlang chip te ma chim lam her de wa so na niya sa tang hi tu lai te dan chuan ti sang nga le zan hi le som hi le pasarin tu mi a tang chip sang lai ber bulok a chuan an ba kuan varem zeta ma se chang kal ho an tha sual parawang in an luangam talawa chuan apa hne na let phelia chumi ro re lo mun atang chuan khothang la man chu ta dai maya he ron hoi to lo in re tak an bat thang an ju thang ko la ku ta ral wong lama zo bo ka siang lon zo pui an ti chen ka chuan seng lon an ti maya siang lon zo pui an kho lai len na yan an in yan cholon de ve de mi siang lon de kumia tang kwan ma la man pe le tan kha mi an kai tum khan thing tukar sa yang tak lien de mai a omani an ti ya a ke ni om de te han ngai bel te anon ni om azar kuai te ang ve tak mai kha a oma chu chu thing sai an ti ya Sumia Tang Chuan, King Sai Hi, Minga, Apulhen Ta, Niin Upa, Ten An Sui Tambera, Amaro Chu, Sui Dan Pakat Om Ve Chu, Tu Na, Mun Kon Am Kanti, Thang Mual Peng, Kanti Chin, Sak Ngoba Hian, Thing, Chen Ka Chuan, Thing Kol Kanti Mai China, Akung Lien Lam Zok, Ka, Sai Ra Kher Mul Ang Akual, Ina Uma,
ามีกวลการมันตกคันอากุ้งเตะจบกะอะไรนี่นิสัยรักษาอังเฮียนอันมันเวียจู่ทิ้งสายรักษาอันติทีนะมาเซ่ป่วยลำเองจ้าแต่มันเวียอันนี้อ่ะอันนี้จวนชายสายรักษาที่ชายอันที่ไม่อ่ะจู่วางทิ้งชายอันเตียนลำทีนอารมณ์เรียกันทิ้งสายรักษาตีเละทิ้งชายค่ะอากาศก็ป่าอะไรกันทิ้งสายฮีอันลำตาไม่อันนี้ทิ้งสายที่นั่นลำตาไม่นี่ตีอันอมฉันก็ชวนอันริงโรคมาเป็นนี่ชวนอดีกังดิกลวงตีสอยมัดไทยปอหารวิวไหมจู่อาคมิงจอยลุงจู่อันนี้แบบอาคมิงปุชันปอว่าไงน้องทำก็ไม่ทิ้งสายขวาที่ทิ้งสายตู่หลับหัวเละสายที่อันเจ้าฟ้าเดชยัดสายกูที่เละละสังจวัลิสายเหลาเตขวาทิ้งสายคมิงปุชันสอยดานช่างอุปาติสอยดานชวนโรเรลวะฟะปะอุปะเบรไอทังวุงะสัมโตยะจวนตูนะทิงไซรัมจาตลางตลางะเฮียนขอทารกายะตุมะทิงไซควาสกีเซนตินิอลโซวินีระเจอดานจวนสัมโตยะเต็นเฮลายมุนกายตุระอินซุงอันเจเฟลนัวโดโลจางกะละโลเนียร์ทูลฮวินอันโลทาสวลปะละทิงไซโคกายเซนลวินอันเลดเลตาอะเฮติยากายอันตุมลายเฮียนทิงเซตลูกร์ไซอังตักไมอันวะมัวจู่ๆอ่ะมิงอ่ะโจยินทิ้งสายลางที่อันนี้ตานี่อินสวินีระเจียนี่อ่ะให้บ้ากับเฮียนขอตินดาลันลุงเลี้ยงลางจังอินทิ้งสายกายตุ้มินป่าโอนาลลางอันรุนจวนเจต้ามาเซป่าโออาอันอมไลเฮียนอาทิตย์โดนตากระวังอินอาฟ้าป่าปัดลายอ่ะเราทอมเลียนนั่นเองนะกี่จู่เฮ้ป้าโออาเฮียนที่มาอีละกันทิ้งสายมุนักเงยขานมินพูมุละกะลุงโปหันดูอังเซอูอดีอาอาทิตย์นู่นจวนอันทิ้งสายมุนนาเจงกลางขดลางลำกลจำเพียเงยภูมินี้อินอลุงโดโปเสียมนี้อินตุนเทงอินชัตตะกะหุมฮัลเลมุเทยินอัลละอมันีจู่วังจวนเฮงไลเวลฮิทิงสายมุนดิกตักนิอมตักนี้อินอัลังตีอันิบอกทินสวยเล่นนั่นดังอาจวนมัวลุงทุกงเล่เวงปุยไอดูโจลกงอินโปนลายทั้งมัวเปียงบุลลกะทิ้งกอลไซโรเคอร์งูลังอากูลเล่อเตลัมอัศวิไซโรเคอร์อังเดวินอาอมะจู่ทิ้งไซโรเคอร์อันติชีนะป่วยลำเพยจวนทิ้งชายอันติชีนะเฮฮีอะไรนัวทิ้งสายตีอินันลามะอาหุ่นมิงอาเล่คบมิงอาลำอันลงบังตาอันยันติโบKim na vang qua o tai ka pui Lung min len ka pian ka se len na o Amoy chuang vang qua zong an Kamik mo ho Sal mo yi Nya kum zang ini Som qua le paruk Qua ruk mo Chuan in it pian kum e chi sa thay Khe te uk đầu mấy kì ni cho chú e กันนั่งเป็นไรเจ้าชู้กันนู่นตีเอ็นรักเนี่ยกันกลุ่มมันตีละชู้มีกลุ่มมาชวนชู้ตัวกันไหมอ่ะอันต่อตาชู้ตัวกันไหมอ่ะอันตีไหมไหมอ่ะเนี่ยเจ้าชวนบุ้งมุนอ่ะอมไล่พระเอกพักตาตรออืมโอ้ชู้จะเสียมุนไล่อินโรกายจุกเออกลุ่มชู้เสียมต่อเสียแต่เสียมเต้าระวังโอ้ซึซุเกยนี่เจ๊ะเอ๊ะอมุนินกายอังกายชันนะคะเฮนเฮลาซอนินลัลติฮันซาวันดุนะชันเนกันลัลปาคันนุปุยเลยมอจูจูมุนจางกายันดุตามยังอาอืมพี่คิลาละอันมุนพี่อืมกะปูลุงพุนออกมาคือจะเค็มจูมีลำจู่อันมันแค่นั้นจุกเลยอืมจะชวนหุ่นกลางให้ไล่เข่งกลุ่มสาวเวลเนี่ยอะเอ็นอมเออใครจะเวลังกระเสถียรเต๋อระวังอืมขัดเสียงเกย์นี่จู่อ่ะอาโอบีปอใช้เหล่ากันเนี่ยมั่งอ๋ออะมอลจี้กันนี่แหละน่ารักเลยจู่เอ็มมากระเสถียรละชวนเอออันนี้เลยเลยเฮล่าอยากชวนโมอีเห็นหันอมตาคุณมันสัตว์เวลไงเนี่ยเคลมินอิเล่กังเวเดือดตรงไงอิเล่เล่าปังเอ็มิมุลไลต์เอามาโอ้มุลไลต์ตาเฮียนโอ้กันเล่กังโตเล่กังตุ้ม
na pang duto kan tirual zot tai chutia ang sina chon hlai hun lai ta kai po hen chutia kum ve chi lo ni to ti na ne mo so tang chon na ni le khlai ve kai sei thi ba thi lo chuan chulai ve la chon han sei i hriat ve rang si an sei thi om chi om lai tai um lai a chuan Căn ống mấy mấy rượu mất tiền mẹ em mãi cả sẽ thiền cả tương lai tương lai ta rời gió hơi lai ạ mình lai tay nồng rời gió có yếu ta xin sẽ vất thầy tỏ cả hồn mô anh ấy lệ hơi lai hồn lai ta hồn lai ta hi chú ế khi yên ế mẹ mà chân cần là chung khẩn anh tôi dâu cả yên rên lệ mà chân là tôi nói anh tôi dâu cả yên rên ta hạ chân ตัวนั้นถึงสายกว่าคุณผ่านอมตาที่ม่อตาชนกายโฉลเลยตาตัวรออันนี้เลยอีนังซาดเวลเนี่ยเนียงที่ไรถึงตายไรเฮียนช่วงก่อนซาดเวลบอร์เนี่ยนี่เลยอังร้องระวังสมสริเวลเล็กแต่เขาตอนนี้มันเนียงให้มุนไรจ่าตัวม่อตั้มตั้มมังฮับละอันนี้ตัดจุดซุ่มซู่มันไล่เด็กตักตักแข่งละเทพักอินเดียบางคันอาศัยกูติดเที่ยวหันทีเที่ยวจีเทพักระวังม่อเทพักระวังอันนี้อัฟปาเทพักอัฟปาปุปุเรียวม่อโอ้ข้าซู่ข้ากรมเทพอินินกรมพักเยลล์ม่ออันนี้นะเฮงต้นกันแจ้งเลยเอออัตุนูเจ้าใจม่อตัวไหนต้นกันอินกรมเจ้าตาโอ้โอ้สาคูที่สปาจมออันนี้ตักชิอันนี้เขาทาร์ไดซิโซลนี่นันกายชวนช่วงไรชวนกายโชติเห็นตุ้งเงาลลังเรื่องโอ้ลาบัวนาเออลาบัวนาฮาลาอุนเรื่องตอนนี้มอเนี่ยโอ้ช่วงอาจารย์หนุ่มเพื่อนในตู้ป้าจะปนในเวทอ่ะโอ้สุดสุดเอ็งที่เนี่ยเขาล้างอบดานที่เละมันไรชวนกูพูดเถอะเอ็งเอ็นตุนานนั้นหันใจทิ้นอังซีเตเล่ขดลางอ่ะเธอเอ็งเอ็งมันหันตีอังซีเตเตะค่ะมันไล่หนึ่งเตะค่ะไอ้เสียเตียงเตะหันสุดโดนเตะบูชาที่ยันอาญาโอ้โคลายกันโมโอ้เฮ้ยสุยมเสียมาที่ไม่ยังโอ้โอ้อันบูคัดโคลายอันสูงตุ่นตุ่นโอ้สูงแต่จุก็เสียดดันไม่เหมือนไอ้ดูโจรกายอะพวกนั้นทุกอย่างทุกอันบูชาอาอันเปียกอันบูชนทุกเสียเอ้ยปล่อยพาเขาที่จะบ่อยเห็นมั่งมั่งอันบ่อยอะกันประหลาดใจอย่างนี้บ่อยงูข้าศัตรูแต่กันพูดนะไอ้เจนถึงขั้นตุ้งทั่วหม้อแต่ตอนเรียนสูงใช่ป่ะตอนบ่อยงูตัวสร้างได้วันพูนะอ่ะหม้อไรละดุมเละละเส้นละวาร์เตียนันกบติเลนเลงเลปันเสียมาจู่จู่อันไอ้ข่ายสุบสุบอ่ะอันเราเรียกตัวอาตาจีงอ่ะคันน้าปังเขาเห็นเทมเปิลเลมากันเพียอาตาตุกันซาราเทมเลมาเห็นกันตาถึงก็เสียดายไม่ไม่สุดปะโอนัลต์ลางจงอินขดินดาลฟปารูทอมเลียนะปัตลายเขาว่าทิ้งสายอันส่วนลายเฮียนอินจัดหุ่มเวลันเนียทิ้งสายตีนิโตสีนเวงฟังฟังปัทุมาอันอินเชนะขันดาลเขาวันอมนะหุ่นหุยตูนเท่งอันทานลุงพุ่นอมนักโกนจำพยาเฮียนอินซาเวลันอมะเฮมิเวงอาเฮียนไซกูติเตเลมาระเตอินอมะเวงขัดเละจูเวงไล่เละฟิลด์เวงเละเปมเวงหัวมินอินซาบัวเวลันอมเละตินเวงขัดเละจูตูนัดทิ้งไซข้อหัวมซุงมัวลุงทูติตากะเฮียนอันอมะเฮงเวงปฐุมเตฮีทบอินชะตันเทเลอินหุตันเชลเทอินอันอมะลุงทูอังเดวินอันอมะนีเฮติอันอินเริ่มคมเลยอินเซมดาร์เดอุบกเสียอันอมชันเบอร์ปะขัดจูรัลลาอุลายะอันรัลเรลนักกงขัดปวยหมอตักวางันนี่เฮ้ทิ้งไซฮิโรเรโลฟปา
สามตัวยาอันตีไม่ทิ้งอามิงตักจูไอทั้งวงอ่ะอันนี้ยาอาฟ้าปะอุปเบลซูมีจูโรเรโลมุนตัวนั้นจะรุนขกยังอันขอสูงเดือดเล็กๆเวทออกไหมตาซ้อนโรเรโลโลฉุกขาดอมมุนขวดพ่อตาจูจะตั้งจวนอาฟ้าปะยินดังตูจูไอทั้งวงอ่ะจูสามตัวยันตีทิ้งจูจ้าตั้งชีพเฮลามาจังอาหมูเทียวชิมซ่งลำเดือดเล็กกาซ้อนขวบดีนะจูมีจูหลัวลวินจางกาลหูดูหลัวขวานเราถ้าสัวละวางินอันหลัวงามตะละวะทั้งวงหูสามต่อยหูจวนอาปาเนี่ยละจวนเล็ดเพย์เล็ดไม่อะหลัวลวินจวนขอทั้งละมันฉุกแต่ได้อะอันมือชนตะวังวังอะกูตะคงบอกละมันฉุกะราลวงันฉุกะเจ้าบอกันกะลาเจ้าปุยะเสียงหลอนเจ้าปุยันเตียควันจุดตั้งอินมารจงอินันเราเพยเลยตาจวนของลุงอัตเตอันดูตาอันอมเรยวักเราอันอมหัวจวนเสียชีพเกียงโกรีเข้มโซนันประเพยนจวนอันเราเลยเลยของลุงอัตเตปอจวนอันร้อนลูดเลยจวนขัดเตียงอันนั้นตีกวนหนัวคานของลุงอันชัวสนะอามาโรเรลวัจูอันตีตีอูเบลินทาตูโฮเทนสัยจวนลุงชวนสอนทีอะจวนอาคมุนลุยรนลวดตูสายเหลาลัลทัวมาขานอาจาวทินริมาอาฟะปาขอตินดาละตาจวนชิมเลมารินดาวไลนิสีอะลำจังสีอันตุนเวเวชิมลำเลมาลำินวุตถาเลโรนูรถาตุขานอันตุนเวเวมาเซอาเกณีจูสายเราแนงกันดูเทียงเราข้าป้าเราเรียเราเนี่ยลัลลุล่ะค่ะอูน่าอินเสียมินอินเชนโดนะปอเอ็งกิ้งอินดูเราตูรินทวนซอยนะคะเออเชียร์เราอินชวบตักเงี้ยปออันรอนเบลันชวนอินชูเล็ดเราอะตีเฮียละเราอินเตียมันเนี่ยจู่บางอินเอ็งกันดูเทียงเราอาริลตามจอกจอกจูจะฟูแต่เราเปียงจู่อะอินที่หาเลยสั่งถอนก็เราไปแม่งจู่ก็อินเราทีเลยทีนั่นเราสร้างเสร็จละตาขันเชนอมป้าทั่วมาขันอาริงเลยลุยจัดจัดตาวูดลำปีตุมันยังอัลติจ้าละชื่อวางเจ้าหน้าที่นริมตาก็ตินดาบอีป้าเสลุพันลุยอินหุ่นลุยเตหีอิรันเอ็นดูล้อมิแต่วัดยาฟะทั้งรนชูงโรแต่วัดติทูยังมาตินะพระเจ้าพระเจ้าตุ้มเหลาตะขาก็ตินดาละขาเจ้าทิ้งริมตากะอาฟ้าป่าเตะสามต่อยจะขี้ตาหนุ่มผู้แทนปุ่นรู้ยิ่งไม่อะชวนหนุ่มปุ่นของรู้รุนรักทักตักที่อินิสิทีฟละตู้ตักจู่ฟานอะไรยังไงชวนวูตะจู่ของลุงกันรุนโดนะยินดูเลยเราตีเวรุที่ไม่ยังชวนอันนี้ลุงจะเลี้ยทานกลางตั้งอินอาจจะเตลินันเราสุกตาก็ตินดาละขวาควงหลุมหลุมปุยควันอันออมาชวนอันเตรียมรัวละวูตะบอกค่ะอิดูเลยรอนเทลเวรอนเทียนบัฟิลละอารอนเทลเวนี่อาฟาเทนันมอสสุขวัตเนี่ยอันเทลเวนี่อามาวูตะตะเคียตเทลเราไม่เทนติจินชวนอาฟาเทนเรากะละอันรู้นะของลุงรุนราบชักตะกันตีหน่วยเฮนตัวน่าสมัยมัวเซงรามาซอนข้อตินดาลมุนเตียวมาโซลายันอมลายซอนให้มีดูข้ามาขวาเสียมเวตอกขาดูข้ามาขวาเฮียนพูดเสียมดอนะจับจับพูดจะเหมือนอุรนาจวนนั้นอุรุสายรำชกแต่หินติเทียงละวันละลมหูเนี่ยนี่สัตว์ที่นี่สายลุนจัวจะเหมือนสายลุนจูนะจูตูนเช่นอินสายลุลักอันตีตักซออันนี้อะทุกชวนลิงโวมาจังอินเฮตะตูมตุลางถึงสายมาลำปังหิมะตาเฮียนันรอนจวนเพียชวนอาถึงสายตักอันลุนัจูคู่ก่อนคู่ไรก่อนคู่เนี่ยแต่ได้ยังไงโอ้ตาการขดินดาละค่ะอารมณ์อมตาอะจู่จู่ถึงสายขดตันตู้ตักจวนดิตาเนี่ยถิ่นซ้ายตัวนั้นถิ่นซ้ายชั่วลำปังอ๋ออันนี้ก็เอาข้อสักลำปังอันนี้อ๋อหัวหน้าควรมุ่งดุนกันติดกุมิตรังปองกูทั้งเฮียก็จนหุ่นปุยแต่นั่นที่จริงนะหุ่นเฮียเนี่ย
อะไรลำเลียมากวนหุ่นขัดกายชิ้นนั้นในเวทท่อจู่ๆบูงหุ่นนั่นแต่บูงเราเล่นตากระวังบูงหุ่นที่นาลาตาตาชั่วนั้นผมท้อวะข้อตินดาละชั่วนอปาทุโรเสียโรเรโลทุโรเสียค่ะให้มาถึงสายอมลายันขั้วเราหงาเวทวิ่งมาอ่ะมีหวยเส้นเตงอ่ะบอกกะเสวานปวดคอยแต่วายเราทั้งอ่ะแต่สิกเอกแต่เลียนชูมาเจ้าพะหวยตักตักขานในตาชั่วนอปาโรเรละวันข้อตินดาขัวอินเนียมีเลสาอิงาต่อขัวเลตุอิงาต่อกะทีปอินกะทีนัวซาฮาวิรันโดโลจวนมิติขัวปวนแฟนแนงกะโลมวงเจอัติสียาจวางเงินทิ้งสายจังเฮียนซาฮาวโดปวงอ่ะจวนทิ้งสร้างโกนจินคีอินทาเทียนีโดปวนนานันมังตาทิ้งสร้างโกนคุณพ่อจวนเฮลามาตังคานเรื่องมันรวดช้าแต่ทิ้งสายทางการตรวจจวนจะหาการเจริญเอาชิมที่ปุยชิมที่ปุยกายเพียงชิมที่ปุยกวนช่วงกันจวนกันหิมะอันนั้นเจดีว่างทิ้งชิมที่ปุยกาอดาลตัวนี้ดอนเสียงการดอนช่วงกันนั่งเจริญดอนอ่ะอัฐดอนนี่เองเดียวทิ้งสายทางเฮียนต้องขอชิมที่ปุยต้องขอลิจุงอ่ะควรทุยปุยเลยอันดอตาเจ้าชวนอันกายพีตาเชิงขัดกายมาสานออกมาเราชูมาอากายมาสาอายืนสมทุ่มเวลินันว่ากายเจตาชวนสวยังตักชวนเคลเล่ป่อยลำคานอันเราปวดแน่นเฮต้าวันดูละเต็นอันเราฟุ่ยปวดแน่นอีดาวังอุเต็นเราตีติคานเต็นเล่ดูมีสีเราคานินละเคลหัวคานันโดนรู้นะชวนเราชูมาเพื่อจู่อนุปิคดาร์บิลีฐานตั้งลลฟันวุนิเลเซียอาไรปูร์เลงฮาลคาอันมันงอตามินปรูกกัลไปเลนติดทำไมสิอันหันปัวอันปัวเลนตุคุมะอาจุเกวจิลชากตุคุมินบาลฮิงสีเตี้ยจิลชากลอดมาอ่ะมีอันตกเตะน่าวฐานตั้งลูถกินงำโดนมีกระป๋าแล้วหัวเดินจากเงี้ยจากรถที่ไม่สีปุตันทางงำสีหรอกที่ขนาดต่อปันด่านกไม่อันกับสันตาจนข้ามิถมรีว่าขานหันเสียขานทิ้งสายตั้งขานปุยปุยเหลี่ยจนตัวผู้ชมการไปตั้งประกายเงี้ยอันว่าชนะจุมินูจวนจะหาข้าดูกันแต่เจ๋อละกุมซ้อมเลยปังอาทั้งขัดเลียนจุกันดูเวอันเตะจนรู้เรื่องแล้วไอ้ใครข้อตินดาล่ะค่ะไอ้ตาลุงแรงตั้งปุยชิมช่อซ้อนตูนแท่งอินอามิงันก็ดูด่านะโปตาอันติดตาข้อตินดาล่ะค่ะโปตาหุ่นตีเคลอมเริงอ่ะที่มีจังเคียนินอากันอุปตาจะหาเรื่องจะปวดหน่อยละทิ้งสายลำไหลเลียงทิ้งสายก็ขอดูเบอร์นี่ก็อมนานก็ดูเบอร์ชาวบ้านกันเฮลจันทองเทียลุงแรงกลางปุยจังชวนชิงตามมาสาอันติชิ้นสางกษัตริย์สมเรียดประคัดเวลาคันเราเล็ดตานคู่ไรป่าวควรนันอมตาทิ้งสายละมะทิ้งสายสั้นเรียนรู้นั้นอันเฮลจันตาป่าวควรทีตาอาทิตย์ดอนให้กทิตย์ดอนตาเกจูจะหาเริ่มกะเทียงแล้ววะกะไปเริ่มเลยเทเลวมินเซียมจัตตากะเทียงอ่ะจวนจะหาวินันเริ่มงะอินเริ่มหัวถึงสายอินกายังอธิทัพปะอธิตาจวนกวงจะปอนอุลเฟลันยังเฮตาเฮนันละสู้ได้ยังนี่คู่มุ่งก่อนละคนละอมเริงอาทานนักกินเองก็ละไงห่วงอ๋อลุงพูนละอมเริงอาสนกันพัลละวะจวนขดินดาละอารมณ์ที่ตากันจนปาดลายอาฟ้าป่าปาดลายอันที่ไม่ทีน่าอมิงตักจู่เราถมเรียนอันเนี้ยจู่ถึงสายสร้างกษัตริย์สมเรียดปลีกุมตีราคานอารมณ์กายเฉาตาจู่ตาจังจนถึงสายคอยสุ่ยกะให้มีบีกะจวนช่วงเล่นโตเราเนี่ยอันอมเล่นตะโจกะวิ่งทั้งอินไม่ทั้งอินไม่มีเงินอมตะเจ๋อละจู่ถึงสายคอยบีกะฮิสุ่ยอะกุมเชียร์นางกันมันตากเด็กสังกัจเรศสมเรียดปลีกาอันนี้ชวนสังขจักวสมเรียดปลีกาเซนตินารีสมเรียดปลีกากันหล่อมาสายกูที่ชวนขวากันเสียเมตุมตุโจปุยปังะดาร์โงเลนขดลางโรเมอโลกายเจียโลโมโลกายเวลากับอูดาร์ขมาปาตุมตุโจปุยโจละซาเวอิชัยตัวเลนนาน
zol khopun chung kan helnama tumtu chenglu re sakol kainan vanazawe isai twal lenna tumtutlang le thingsai kan chan chuan thlomu angin kan chuan natlang asang lo ti u tuna kan ngai thak ta kha thingsai khochan chin chen khatna pi pusu nu huna kan ngai thak thei chu ni